삶의 작은 일에도 그 마음을 알기 원하네. 그 길, 그 좁은 길로 가기 원해. 나의 작음을 알고 그분의 크심을 알며 소망 그 깊은 길로 가기 원하네. 저 높이 솟은 산이 되기보다 여기 오름직한 동산이 되길 내 가는 길만 비추기보다는 누군가의 길을 비춰준다면 내가 노래하듯이 또 내가 얘기하듯이 살길 난 그렇게 죽기 원하네. 삶의 한 절이라도 그분을 담기 원하네. 사랑 그 높은 길로 가기 원하네. 솟은 산이 되기보다 여기 오름직한 동산이 되길 내 가는 길만 비추기보다는 누군가의 길을 비춰준다면 내가 노래하듯이 또 내가 얘기하듯이 살길 난 그렇게 죽기 원하네. 삶의 한 절이라도 그분을 담기 원하네. 사랑 그 좁은 길로 가기 원하네. 깊은 길로 가기 원하네. 그 높은 길로 가기 원하네.
Good morning, JCS students, teachers, and families. Welcome to another week of our online live stream chapel. Congratulations, we have finished week 12. That means we are already halfway through our semester. We kind of see the end of the semester. You see Christmas, it's almost there, but it's not yet Christmas month yet. We are already in the month of November. You guys have done a great job. We had a wonderful time in Hallelujah Day last week. I hope you guys had a wonderful time. Today, be sure to give your appreciation, and we want to say a big thank you to Mr. Chris Choi, who will be sharing the message with us later today. AMC 8, 10, and 12, very, very important. Our 6th, 7th, and 8th graders will be going next week Wednesday to take their AMC 8 test. This will be taking place in Songdo at the convention center over there. And all of our 6th, 7th, and 8th grade students will be dismissed at 2:30 next week on Wednesday, so they can make it in time for their testing. For AMC 10 and 12, registration is still available. That will be taking place next year in February. Open house will be taking place tomorrow, 11 a.m., in person. We're very excited to have some prospective families come join us so they can learn more about our school. Be sure to register now. iReady lessons. I know a lot of you guys are sick and tired of hearing this every single week, but you have to keep working on your iReady lessons. Monday to Tuesday, Wednesday, Thursday, Friday, every single day you should be trying to do at least one lesson, English and math. We want to do at least about 30 minutes to an hour, depending on your level, and on the weekend. I know a lot of you have a little bit more time on the weekend, so for English and math, be sure to do at least 2 hours for each subject. If you have any issues with your lessons or how difficult or how easy it may be sure to let your homeroom teacher know, and they'll be able to adjust it for you right away. Body worship team. We were able to worship together with our body worship team members. If you are interested in joining, then you just need to come and speak to me or Dr. Lee. We, of course, have space for you. We can film some new VBS-style body worship videos that we can actually worship to together as a whole. Just join us when you're ready. Our 2021 Winter Juniper School is almost here. It'll be taking place for 3 weeks from the beginning of January, January 5th, all the way until January 23rd. This will be a combination of our enrichment, English, math review, preview, all of our test prep, as well as college essays, resume, and profile building, as well as the musical. A lot of you guys are really excited to have our musical. We'll be announcing our audition information as well. Be sure to be on the lookout for that in your email, as well as showing up to your musical club, where Ms. Joyce and I will share more information with you. As always, we are still battling COVID-19. Right now, currently in America, they've had their worst week. They've had their worst days. Europe is still battling it right now. There's been a second and third wave. We have to be vigilant. We have to be safe. We have to be healthy, and we have to be very careful. We as a school will do our best to keep a sanitary and safe campus. Your responsibility is to manage yourself, wash your hands, wear a mask, socially distance, and be as safe as possible. Let's continue to pray for God's protection throughout this time, for the development of the vaccine, and for us to continue to have a safe educational environment. Have a great weekend. Dear God, thank you for this past week. The COVID-19 virus is spreading, so please keep us safe during this pandemic. Please let everybody have a great time learning, and please let nobody get hurt. In the name of Jesus, I pray. Amen. I end up the fighting with this. Come here, here. Hey, Elvis Lee, how are you, man? How's it going? His name is Goku. 맞나? 고쿠. 목소리가 어떻게 되나? 걔 좀 목소리가 좀 일본어는 좀 얇지 않아? 오케이 이러지 않아? 좀 듣지 않아? 오케이 이래? 한번 해봐 한번. 오케이. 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 And I end up the fighting with this one. 카메카메하! 맞니? 카메카메하? 카메하메하.
오늘은 시험을 보는 날이다. 나는 어제 안녕 자두야를 보느라 공부를 하지 않았다. 에휴, 가기 싫어. 망했다. 얘들아, 안녕? 공부는 많이 했어? 지아는 어때? 응, 나는 했지. 진짜? 나는 어제 안녕 자두야 보느라 공부 못했어. 은혜는? 아니, 난 안 했어. 근데 안 해도 잘 나와. 넌 안 될걸? 아니야, 그래도 우리 다 잘 볼 거야. 힘내자. 어디 문제 한번 봐볼까? 문제가 너무 어렵다. 아는 문제가 없다. 어떡하지? 하나님, 제가 어제 공부를 하지 않았어요. 그치만 저에게 힘을 주세요. 이번 주부터 교회 열심히 나갈게요. 언제 정신 차릴래? 자, 여러분도 이런 큰 어려움 앞에서 하나님께 하나님 제발 저에게 특별한 능력을 주세요. 제가 어려움을 헤쳐나갈 수 있도록 도와주세요 라고 간절히 바라면서 기도해 본 적이 있나요? 오늘 선생님은 여러분과 함께 성경 속에서 하나님께서 가장 사랑하신 왕 다윗왕의 어린 시절 이야기를 살펴보려고 해요. 다윗왕이 어떻게 하나님께서 가장 사랑하는 왕이 되었는지 그 어린 시절의 이야기를 함께 살펴봅시다. 다윗왕은 베들레헴에 사는 이새라는 사람의 막내 아들이었어요. 위로는 7명의 형이 있고 2명의 자매가 있었다라고 성경에 나와 있어요. 그 중에 막내가 다윗이었어요. 다윗은 어린 시절에 열심히 양을 기르는 일을 했다고 해요. 양들에게 좋은 풀을 먹이고 또 다른 사나운 동물들이 양을 잡아먹지 못하게 지키는 거예요. 다윗 왕은 이 양을 키우고 지키는 일이 하나님께서 자기에게 맡긴 일이라고 생각을 했어요. 그래서 그 하루하루를 소중히 생각하고 목숨을 걸고 양을 지키면서 하나님의 말씀에 순종하려고 했죠. 막 사자나 곰이 새끼 양을 물어가려고 하면은 그걸 따라가서 그 곰과 사자와 싸워서 양을 구해오고 했다라고 해요. 그렇게 하나님을 사랑하고 따른 다윗왕은 사무엘이라는 이 선지자를 통해서 네, 하나님께서 이스라엘의 왕이 될 것이라고 약속을 하셨어요. 이 당시에 이스라엘은 블레셋이라는 이 민족들과 전쟁 중에 있었어요. 막 싸우고 있었던 거예요. 이 블레셋에는 골리앗이라는 어마어마하게 큰, 엄청 커 보이죠? 이렇게 선생님보다도 훨씬 큰 이런 병사가 있었어요. 이 골리앗은 키가 3미터래요, 3미터. 거기에다가 갑옷의 무게는 60kg 정도 됐다라고 해요. 그리고 이 창의 무게는 7kg, 엄청 무겁죠? 그래서 이거를 막 휘두르면서 전쟁을 하고 있었던 거예요. 그래서 이 무서운 병사, 이 골리앗과 전쟁을 해야 되는 이스라엘 병사들은 다들 이렇게 겁을 먹었어요. 어떡하지? 마치 우리나라 역사, 네, 선생님이 또 역사 선생님이죠. 네, 우리나라 역사 속에서 보면은 이 12척의 배를 가지고 일본의 300여 척의 배와 싸워야 되는 그 임진왜란, 그 이순신 장군의 그 병사들, 그 병사들과 같은 상황이었던 거죠. 다들 이건 이길 수 없어. 도저히 이길 수 없어. 하는 그런 무서운 두려움 가득한 그런 상황이었어요. 그렇게 되다 보니까 골리앗도 신나서 막 이스라엘을 놀리고 조롱하고 그랬죠. 이 당시 이스라엘의 왕이었던 사울 왕도 마찬가지였어요. 어떡하지? 우리는 골리앗을 이길 수가 없어. 우리 이제 다 끝났어. 겁을 먹어서 어찌할 줄 모르고 있었어요. 이런 상황에서 영웅이 등장을 하는 법이죠. 이때 다윗은 사실 전쟁에 참여했던 게 아니었어요. 다윗 왕은 아빠가 형들이 지금 전쟁에 참여 중이어서
형들에게 도시락을 전해주라고 하는 그 도시락을 들고 형들을 보러 가고 있었죠. 근데 그러던 와중에 골리앗이 이스라엘 군대를 놀리고 조롱하는 것을 보게 되었어요. 다윗은 화가 너무 많이 났어요. 형들을 만나서 어떻게 하나님의 군대를 놀리고 모욕할 수가 있어요? 저 골리앗을 가만두지 않겠어요? 라고 이야기를 하죠. 형들은 그런 다윗을 보면서 오히려 혼을 냈어요. 너가 아직 어리고 잘 몰라서 그래. 저 골리앗 봐. 키가 3미터나 돼. 저 골리앗을 우리가 어떻게 이길 수가 있어? 우리는 그냥 우리 목숨을 부지하는 것이 전부야. 어쩔 수가 없어, 다윗. 그렇게 이야기를 하고 있었던 거죠. 근데 이런 이야기를 들은 다른 병사가 사울왕에게 가서 이야기를 해요. 사울왕님, 골리앗과 싸우려는 사람이 나타났어요. 사울왕은 너무 신이 났어요. 드디어 우리가 골리앗과 싸우려는 사람이 나타났구나. 다른 병사들은 다들 도망가기만 바빴는데 어떤 사람이지? 큰 기대를 하고선 사울왕은 다윗이라는 사람을 불러요. 근데 그 다윗을 보고 사울왕은 너무 실망을 해요. 다윗이 요만한, 요렇게 조그만, 그쵸? 조그만 이런 어린 소년이었기 때문이었어요. 하지만 다윗은 침착하게 이야기를 해요. 사울왕님, 주님의 종인 저는 하나님께서 제게 맡기신 그 일에 최선을 다했어요. 그 일이 뭐냐면 바로 하나님께서 제게 맡기신 이 많은 양들을 지키는 일이에요. 이 양들이 사자나 곰에게 위협을 당했을 때 제가 그 사자와 곰들을 따라가서 잡았어요. 주님의 종인 제가 이런 사나운 짐승들도 죽이는데 하나님의 군대를 모욕한 저 블레셋 사람, 저 골리앗 또한 짐승과 다를 바 없어요. 하나님께서 제 마음을 아시니까 하나님께서 저와 함께 해주실 거예요. 라고 그렇게 말을 했어요. 사울왕은 다윗의 말을 듣고 감동을 받았어요. 그래서 자기가 쓰고 있던 이런 멋있는 무기를 줘요. 또 멋있는 무기, 창과 든든한 갑옷들을 나눠주죠. 근데 이 무기들이 다윗에게 너무 크고 무거운 그런 불편한 것들이었어요. 그래서 다윗은 자기가 평소에 양을 지킬 때 사용하던 이 물매와 물맷돌을 가지고선 골리앗에게 맞서 싸우러 갑니다. 자, 여러분, 이 이후의 이야기는 어떻게 되었을까요? 이 이후의 이야기, 이렇게 맞서 싸우러 가서 이쪽에서 다윗과 골리앗이 싸움을 시작하죠. 이 이후의 이야기는 병사들이 놀랐어요. 어떻게 됐을까, 이 결과가? 이 이야기는 다음 이 시간에 이야기하려고 해요. 그 이후에 있는 멋있는 전투, 그 전쟁, 그리고 골리앗과의 싸움에서 다윗의 어떤 그런 모습을 여러분과 이야기하는 것이 아니라 여러분들과 이 이야기를 통해서 나누고자 하는 이야기는 바로 이거예요. 일상, 하루하루. 일상이라는 거는 이렇게 날마다 반복되는 생활, 그러니까 여러분들이 평범하게 보내는 그 하루하루를 이야기를 해요. 그래서 그 매일매일을 어떻게 보내야 되는지, 우리가 하나님을 믿는 사람으로서 어떻게 보내야 되는지에 대해서 간단하게 이야기를 하고 싶어요. 여러분들이 아까 다윗의 이야기를 봤지만 다윗은 하루하루 하나님께서 다윗에게 허락한 그 소중한 하루하루를 하나님을 사랑하는 마음을 가지고 그렇게 사자와 곰과 같은 무서운 짐승들에게서 양을 지키는 그런 일을 열심히 했었죠. 그것과 마찬가지인 것 같아요. 여러분들이 이렇게 무서운 골리앗과 같은 현실, 이렇게 골리앗과 같이 거대하게 보이고 너무나 무섭게 느껴지는 그 상황 속에서 물론 하나님께서는 여러분에게 되게 멋있는 능력이나 아니면 되게 멋있는 무기, 뭐 예를 들어서 토르의 뭐 묘니르와 같은 망치, 그리고 캡틴 아메리카의 이렇게 멋있는 방패, 이런 것을 주실 수도 있어요. 하지만 하나님께서는 그것보다도 여러분이 하루하루 일상 속에서 하나님께서 여러분에게 허락하신 그 하루하루를 정말로 소중하게 생각하고 다윗의 물맷돌과 같이 그 갈고 닦은 그 능력을 하나님께 드리기를, 하나님을 위해서 사용하기를 원하셔요. 여러분, 하나님께서 여러분에게 허락하신 그 상황에서 여러분이 가질 수 있는 그 최고의 재능, 그 달란트를
가장 완벽하게 사용할 수 있도록 겸손한 마음으로 여러분의 일상, 여러분의 하루하루를 하나님을 위해서 준비하기를 바라요. 그리고 나아가서 여러분이 하나님을 믿는 사람으로서 우리가 항상 주의해야 될, 항상 마음속에 새기고 있어야 될 하나님을 사랑하고 이웃을 사랑하는 그 마음을 가지고 우리가 어떻게 하면은 하루하루 살아갈 때에 하나님을 사랑하는 마음으로 여러분들 주변에 있는 이웃들을 사랑할 수 있을지 그것을 잘 고민해 봤으면 좋겠습니다. 네, 우리 기도하고 마치도록 하겠습니다. 주님 감사합니다. 이렇게 귀한 자리에서 우리 JCS 친구들과 주님의 말씀을 나눌 수 있게 하심에 감사합니다. 주님, 우리가 오늘 특별히 다윗의 이야기, 그 다윗이 어린 시절에 하루하루를 어떻게 보내고 그리고 정말로 무서운 그 골리앗과 맞서 싸우러 가는 그 과정에서 어떠한 것을 무기로 삼아서 나아갔는지에 대해서 살펴봤습니다. 주님, 저희가 이 말씀 속에 다윗처럼 정말로 주님께서 우리에게 허락하신 하루하루를 치열하게 열심히 살 수 있게 도와주시고 그리고 그 과정 속에서 하나님을 사랑하는 마음으로 우리가 가진 재능을 우리가 우리에게 허락된 상황 속에서 갈고 닦을 수 있는 그 재능을 최선을 다해서 준비할 수 있도록 도와주시옵소서. 주님, 정말로 세상이 너무나 거대해 보이고 힘들어 보입니다. 하지만 그 상황 속에서도 우리가 그리스도인으로서 정말로 주님의 말씀을 믿고 따르며 잘 살아갈 수 있도록 특별히 하나님을 사랑하고 이웃을 사랑하는 그 마음을 가지고 어떻게 하면은 더욱더 세상에 선한 영향력을 끼칠 수 있을지 고민할 수 있는 우리 친구들 될 수 있게 도와주세요. 주님 감사합니다. 이 모든 말씀 살아계신 우리 주 예수 그리스도 이름으로 기도드립니다. 아멘. 오늘은 시험을 봤다. 나는 어제 안녕 자두야를 보느라 공부를 하지 않았다. 그래서 시험을 망쳤다. 오늘 말씀처럼 다음부터는 하나님이 주신 하루하루를 소중히 생각하고 매일 공부를 열심히 해야겠다. 끝.
me back tonight, amen. 찬송이 가득 내 입은 아버지 형이 내 게임에 내 창조주 바라 내 이름 죄음적 베이븐 죄인 중에 나랑 죄인 내 이름 야외능의 죄음으로 새로이 된 존재윤 여와의 대음 만우의 요그의 여름 모습이 내가 걸어다닌 길의 발자국마다 거룩히 드러나 그 나라 권세와 영광이 아버지께 돌아가는 것 그것뿐 나머지는 다 거짓돼 내 목소린 천국의 나팔이 돼버리는 아이야 나님의 거리여서 네 잠이 깨워지게 외치니 내 빈잔이 채워지네 나의 세월이 계획대로 아니 돼버린데도 그 이상이 내 몸 미래 가득하게 바라야지 내 것이 되살아난 아버지 아들로 마무리 그로 말면 맘마 우리 지금 바대어 구주에 지은 것이 다 나나도 그가 없이는 된 것이 없다 그래 믿고 있고 그의 힘은 내 것이었다 We're walking with him 걸음이 된 내 나 살아있는 힘 권능이 될게 나 singing this hymn 목소리가 된 한계 비탄 가운데 나 곁들여진 내 맘 Lord, Lord 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, 그 힘이 내가 될 수 있기를 원해 지금 선포인 나의 존재 여호와의 힘 내 가니 쪽에서 마주 보인다면 적도 맞지 신이 내 뒤에 서 있는 간에 신의 편에 성긴 나란 말에 허락받은 나란 죄인 당신 곁에 걸어가기를 이 말에는 이미 담겨 말 그대로 빈간적 육으로 네 flow 감당 못해 넌 지식할 거야 아버지께 나를 맡겨 This purpose boy got none 가진 거라곤 극복의 흔적이 되어버린 상처 엎드린 만큼 나 쓰시게 덕샤 난 숙이네 네 패가 뭐든 간에 난 아버지의 적들을 숨죽이게 품격을 지키되 고통 없이 자비롭게 Hitman of Godfather Call the Unsway 뱉어지니 단어와 그 이름이 내 찬송가 부르길 허락하소서 그늘진 저들의 땅끝까지 이 한 곡 안에 담아놓은 것 Yo Come feel my braggadocious We walking with him 걸음이 됐네 난 살아있는 힘 권능이 될게 난 Singing this hymn 목소리가 돼 난 그 비탄 가운데 난 곁들여진 내 맘 Lord, Lord 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, 그 힘이 내가 될 수 있기를 원해 켜진 건 내 아버지의 힘 입속을 맴도는 건 내 아버지의 힘 몸과 온 대신 당신께 기대니 Lord Please use me the same 내 발이 향하는 건 내 아버지의 힘 두 눈양만 하는 건 내 아버지의 힘 내 능력 대신 당신께 기대니 이 도시를 찬란히 비추는 내 매일이 Lord, Lord 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, 그 힘이 내가 될 수 있기를 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, Lord 그 힘을 찬양하네 Lord, 그